আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তো বর্তমানে আপনারা ভিডিও দেখতে পারছইন যে এজিপির বদরুল আহমেদে যে মন্তব্য করছইন বদরুল আজমলরে লইয়া, তো ইগু বহুত বাদ একটা মন্তব্য। তুমি জলদি অতি সত্বর মাফি মাঙ্গো আইয়া। কাম করতায় করো, কিন্তু রাজনৈতিক বিষয়ে মাতো, মাতো, রাজনৈতিক বিষয়ে সারাদিন গেলিয়াও কুনু আপত্তি নাই। ইতা জিনিস বাদ জিনিস, বদরুদ্দিন সাবরে লইয়া ইতা মন্তব্য করিও না, না করছি। কুনু মৌলানারে লইয়া, কুনু আলিম মৌলানারে লইয়া ইলা তুমি একজন মুসলমান অইয়া কিলা তুমি মাতিলায়? তো অউ বিষয়ে আমি আর কইয়ার না, আমি কওয়াত লাগলে বাদে গাইল আরম্ভ অইযিবো। আমি মাতিয়ার না, আমারে ভিডিও একটা পাঠাইছইন মৌলানা আশিক এলাহি সাবে। তান ভিডিওটা দেখিয়া বহুত দুখ লাগছে। আমারে তাইন ভিডিওটা সেন্ড করছইন যে আপনার চ্যানেলো ভিডিওটা আপলোড করউক্কা, থানায় পাবলিকর কাছে পৌঁছাইয়া দেউক্কা, বেশি করি শেয়ার করবা, শেয়ার করিয়া আসামো ভাইরাল করিয়া দেউক্কা। এজিপির এক ভাই, যার নাম বদরুল ভাই, বদরুল ভাইয়ে আইজ মাতিতে মাতিতে অলা এক ভাইর বিষয়ে মাতিছইন, যেইন আসামর বা ভারতর বহুত বড় এক শখসিয়াত মানুষ, বহুত কামিল দরজার একজন আলিম মানুষ, একজন বুজুর্গানে দিন, যার নাম অইলো হজরত মৌলানা বদরুদ্দিন আজমল আল কাসিমি সাব। বদরুদ্দিন সাবর সম্পর্কে যে আপনে কইলা, আমি বদরুল ভাইর গেছে প্রশ্ন করিয়ার, আপনার গেছে ইলা কি জিনিস আছে যে বদরুদ্দিন আজমল সাবে রোজা রাখইন না বা তান রোজা কবুল অইতো নায়, আপনারে ইতা মাত মাতিবার অধিকার দিলো কে? আপনে যে মাত মাতিছইন একদম কমপ্লিট ভুল মাত মাতিছইন। আপনার বদরুদ্দিন আজমল সম্পর্কে কুনু জ্ঞান নাই, কুনু বিবেক নাই, কুনু বুদ্ধি নাই ভাই। যেটা আলিম অকল সম্পর্কে কোরআন শরীফো আল্লায় নিজে ঘোষণা কররা, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। আল্লায় কইতরা পৃথিবীর মধ্যে সবচাইতে অউ সম্প্রদায় আমি আল্লারে ডরাইন, যে সম্প্রদায়র নাম কইতরা উলামায়ে কেরাম অকলর দল। এরলাগি বদরুল ভাইরে আমি সাবধান করি দিয়ার যে অত বড় একজন আলিম সম্পর্কে আপনে মাতিতে সময় কিছু হুশ বুদ্ধি ঠিক করি মাতিবা। বদরুদ্দিন সাবরে আমরা চিনি, আমরা দেখছি, হারামাইন শরীফ দেখছি, মক্কা শরীফ দেখছি, মদিনা শরীফ দেখছি, যারে নাকি রুম থাকি টয়লেটো যাইতে পর্যন্ত তসবিহ আতর মধ্যে দেখছি, যারে নাকি ফ্লাইটর মধ্যে কোরআন শরীফ তিলাওয়াতো দেখছি, যারে নাকি সাফা মারুয়া পাহাড়র মধ্যে এবাদতো মশগুল অওয়ার মধ্যে দেখছি। এরলাগি বদরুল ভাইরে কইয়ার, যেটা জানইন না ইতা বিষয়ে মাতিবা না। আর খাস করি উলামায়ে কেরাম অকলর বিষয়ে মাতিতে একটু আদবর সহিত একটু ভাবা চিন্তা করি মাত মাতিবা। আইজ যে শখসিয়াত মানুষ সম্পর্কে আপনে মাতিছইন, বদরুদ্দিন আজমল সম্পর্কে, আইজ কইতে গেলে তাইন আসামর বহুত বড় একজন তাজ, তানরে তাজ কইলেও ভুল অইতো না, কারণ আইজ তানর উছিলায় বহুত গরিব মানষর ফুয়াইন্তে ফুড়িন্তে লেখাপড়া করিয়া কেউ পুলিশ ডিপার্টমেন্টো চাকরি পাইছে, কেউ এসপি অইছে, কেউ আপনার বড় বড় ডাক্তার অইছে, বড় বড় এমবিবিএস ডাক্তার অইছে। আইজ যুদি ইতা হুরুতায়, ইতা ফুয়াইন্তে ফুড়িন্তে, ইতা যুবক যুবতী অকলে বদর ভাইর যুদি সহায় সহযোগিতা পাইতা না, আইজ অত বড় দরজাত গিয়া পৌঁছিতে পারলা না নে, অসম্ভব অইগেলো নে। এরলাগি বদরুল ভাইরে আমি বারবার হুঁকিয়াই দিয়ার যে ভবিষ্যতে বদরুদ্দিন আজমল আল কাসিমি সাব সম্পর্কে মাতিতে সময় একটু সাবধানে আর আদবর সহিত মাতার চেষ্টা। দাঁত থাকলে মানষে দাঁতর কদর বুঝে না, দাঁত পড়ি গেলে হে দাঁতর ইজ্জত বুঝে, দাঁতর কদর বুঝে। ঠিক তেমনি ভাবে আইজ বদরুদ্দিন আজমল সাব আমরার মাঝে বিদ্যমান, আইজ আমরার মাঝে তাইন আছইন দেখিয়া আমরা হয়তো কদর বুঝ পাইয়ার না, তান ইজ্জত বুঝ পাইয়ার না। যে সময় দুনিয়ায় ছাড়ি দিবা, এত আমরা আসামর মুসলমানে নিশ্চয় তানরে মিস করমু, নিশ্চয় তানরে নিয়া আমরা আফসোস করমু। এরলাগি আমি সবর গেছে আপত্তি অখানউ করমু যে তান বিরোধিতা না করিয়া তান লাগি দোয়া করউক্কা, আল্লায় দীর্ঘ হায়াত দেউক, নেক আমলর তৌফিক দেউক, তান অসুস্থতারে সুস্থতার দ্বারা তবদিল করিয়া দেউক। লাগি বেশ বেশ করি আমরা দোয়া করা দরকার। আর লগেদি আমি আরেকখান মাত মাতিতাম চাইয়ার যে আইজ অউ মাতর যে সুবিধা পাইছি, এইউ ব্লগর মালিকে সুবিধা দেওয়ার কারণে আইজ বদর ভাই সম্পর্কে ভাই ন্যায়র মাত মাতিতাম পারছি, হকর মাত মাতিতাম পারছি। ওয়াকানা হাক্কান আলাইনা নাসরুল মুমিনিন। দোস্ত অকল, বুজুর্গ অকল, আর লগে আরেকখান মাত মাতিতাম চাইয়ার, আমারে যে এইউ ব্লগর মালিকে অউ মাতার সহায় সহযোগিতার সুবিধা দেওয়ার কারণে তান পেজটারে ফলো করি রাখবা, বেশ বেশ করি শেয়ার করবা, আর তানরে কম দিনর ভিতরে আরো উপরেদি উঠাইবার চেষ্টা করবা। কারণ ই চ্যানেলর আমি খবর লইয়া দেখছি, বেটায় বালা বালা ভিডিও বানাইন, বা তাইন ন্যায়র পক্ষে থাকইন, দুর্নীতির বিরুদ্ধে করইন, অন্যায়র বিরুদ্ধে করইন, আর ন্যায়র পক্ষে এবং সাপোর্টো থাকইন। আল্লায় এইউ ব্লগর মালিকর হায়াতে তৈয়বা দান করউক, আর আল্লায় তানরে খুব কম দিনর ভিতরে কামিয়াব করউক। আমিন, আমিন, ইয়া রাব্বাল আলামিন।